আচ্ছা, রনিরে একটা কল দে, দেখি কই আছে। হ্যালো, রনি। Hello mister, আমি রনি নায়, আমি সুমনা। সরি ম্যাডাম, ভুলে গেছি গি। ওকে। হ্যাঁ, আচ্ছা, আমরা কিতা বন্ধু অইতাম পারি না নি? না না, জি না। ও আক্তার, আক্তার, কই গেল বে আমার আক্তার আলী গু, ডাকি হুনে না ভাই, আয় চাইন। বলুন মেম্বার সাব, আমি কুনবায় গেলা গাড়ি ডাকাডাকি। চুপ মে, গলা নামাইয়া কথা কও। জুত করি দেও। ডাকিলে পাওয়া যায় না মে, কই থাকো তুমি? কামর নামের খেয়াল নাই। জুত করি দেও। আইছো তো বেল 12টা বাজাইয়া। এই, সুমনর কুনু খোঁজ রাখস নি তুই? কেনে, সুমন কিতা ফুরি নি? উঙ্গা খবিস গুলামর গুলাম। ইগু অইলো গি ফুয়া? না, আপনে নু কইলা খবর রাখার লাগি। ও আমি কইলাম। ইদানিং দেখি সুমনে ঘন ঘন টেকা নেয়, ব্যাপার কিচ্ছু বুঝলাম না। আল্লায় জানইন সুমনে কুনবায় কাম নি লইলায়। মেম্বার সাব, সুমন মনো কয় কুনু মেয়ের প্রেমো পড়ি গেছে। তোর হালার হালা গুলাম। সুমন আমার ফুয়া, আমি জানি শিক্ষিত ফুয়া, হে ইজাত কাম করতো পারে না। আচ্ছা মেম্বার সাব, আমার মতে একদিন আপনে পাইবা। চলো রে গুলাম, বেশি মাতিলি চল, লাত মারি কোমর ভাঙ্গি দিমু। আও, সাথী লও। হ্যাঁ, ছেলেটার লগে বন্ধুত্ব না করিয়া ভুল করলাম। বন্ধুত্ব করাটা উচিত আছিল। দেখি, আবার ফোন টোন দেয়নি। আচ্ছা, মেয়েটার কণ্ঠটা খুব সুন্দর। দেখি আবার মেয়েটারে কল দিয়া। হ্যালো। হ্যালো, ওই যে আমি গতকালকে কল দিছিলাম। আচ্ছা, তে কিতার লাগি ফোন দিছইন? হ্যাঁ, আসলে আপনার কণ্ঠটা খুব সুন্দর। হাছা নি? জি অয়, হাছা। ও। আচ্ছা, তে চলো, আমরা একদিন দেখা করি। আচ্ছা, তে ঠিক আছে। ওকে। মধু কই কই গাঞ্জা খাওয়াইলায়, মধু কই কই ভালোবাসার বানে মারিলায়। ও তুই কোন কারণে আজকে তো বস, গানটা মারকা বস। গান গেয়া কিতা করতাম বস, আজকে তো কুনু ধান্দা মিললো না। বস, অনো ফাঁকি বাজার আছে। ধান্দা মিললো না। ফাঁকি বাজার করতে যা, ফাঁকিটা আতাইলা, ধান্দা তুই। ও, না আতাইস না রে বাবা, কুনতা মিলতো না। আতাইস না আমারে। হুন, বেইজ্জত করিস না। বেইজ্জত করিস না ফাঁকি মেরে। বস, ও দেউক্কা। তাত্তিরকু টাঙ্গাও মে, তাত্তিরকু টাঙ্গাও। ইটা খেয়াল রাখোস নি? ইয়ো, খেয়াল রাখি তো। খেয়াল রাখোস? ইয়ো। কিলা খেয়াল রাখোস? ইয়ো, খেয়াল রাখি তো আমি। গুলামর ঘরো গুলাম। ও যে আমার গরু, ও না যে গরু গুতা মরের উপাসে। ইটা খেয়াল রাখোস নি? খেয়াল রাখি তো। উঙ্গা গুলামের ফুয়া গুলাম। তোরে আমি মাস শেষে কেরকেরে আমার আপনি খালি কথাবার্তা গানে কেনে বা? তোরে আমি মায়া দিতাম নাকি, লইলে হবে না। তোরে আমি মায়া দিতাম নি। ইগু কিতা? পান। এই তো আমারে নষ্ট করলি, তো আমার কলিজা দাঁত দিয়ে নিছ। আচ্ছা। ঠিক মতো দেখিস। খেয়াল রাখমু। চল, পানটা খাইলে। ও তো ওগুলা মেম্বাররে আনি আনি দিবি। বুঝছস নি? চল। এ মে, উঙ্গা খবিস, উঠো, উঠো। কত বালা আমি খাওয়াই, কত বালা খাওয়াই, পড়ি যাও কেনে? উঙ্গা নিশক্তি। বুঝা তুমি? উঙ্গা নিশক্তি। সুন্দর হইয়া তুমি। আচ্ছা, কছাইন আমার ফুয়াগুরে তুই দেখছত নি? কই যে থাকে? গুলামর ফুয়া মাত বে, মাত। বাবা, তুমারে তো বাড়িত তুকাইয়া আইলাম, আমার কিছু টেকা দরকার, এমার্জেন্সি দরকার। কেনে রে পুত, তুমি অত ঘন ঘন টেকা দি কিতা করো? দরকার আছে, টেকা দেউক্কা। আমি কিচ্ছু বুঝি না রে পুত, তোমার কত লাগবো? 5000 দিলে অইবো। 5000? নেও। যতদিন বাপ আছি, ততদিন টেকা লাগবো। ধরো নেও 5000, যাও। যাও। সুন্দর অইয়া চলিও। কিজাত বালা অইবা, কিজাত বালা করি চলবো, তাই বালা করি জানি। খারাপর ঘরো কুনদিন বালা অইতো নায়। সুমনারে যে ফোন দিলাম, ও কিতা আইবো নি? আচ্ছা, দেখি। আপনে কিতা সুমনা নি? জি অয়, আমি সুমনা। আপনে সুমন নি? জি অয়, আমি সুমন। ইয়ার চলো সুমনা, আমরা ওদিকে বই। সুমনা, আমি তুমারে অনেক ভালা পাই। আমি মনে অয় তুমার প্রেমে পড়ি গেছি। হাছা কইরা নি? আমিও তুমারে অউ কথাউ কইতাম আছলাম। বিশ্বাস করো, আমিও তুমারে মন মন ভালা পাইলিছি। সুমনা, তুমার কিতা কুনু অ্যান্ড্রয়েড সেট নাই নি? আমার বড় শখ তুমার সাথে ভিডিও কলে কথা কইতাম। কিতা করমু কও চাইন, আমরা গরিব মানুষ, Android set use করি পারমু নি? অটাও ভাঙ্গাচুরা যে ইউজ কররাম কত কিছু করি, কই পাইতাম অত দামি সেট কও চাইন? সুমনা, হুনো, আমি তুমারে একটা জিনিস গিফট দিমু, তুমি নিবায় নি? গিফট? কিতা গিফট করবায়? কিছু টেকা দিমু, তুমি নিবায় নি? অ্যান্ড্রয়েড একটা সেট লই লিবা। না না, আজকে ফার্স্ট তুমার লগে আমার দেখা অইলো, আজকেউ যদি টেকা নেই, কিলান লাগে কও চাইন? না, নিলে মাইন্ড করমু। না না। রাখি দেও। আচ্ছা সুমন, তুমার লগে না নি আমার 4-5 দিন দেখা অইতো না। কেন সুমনা, তুমার কুনু প্রবলেম নি? আসলে আমি নানা বাড়ি বেড়ানি যাই। আচ্ছা ওকে সুমনা, আমরা উঠি। এই মনা, সিগারেট দে রে। Yes boss. বস। এই ডোনা, আগুন দে। বস রে, ভালা করি খাওয়াও রে। বস, কিতা খবর? যেলা অবস্থা দেশের, পেট পালতায় কিলা? বেটা, আমরার পেটের লাগি কি অভাব আছে নি? বস, দেশের যে অবস্থা, আমরা কিলা চলতাম? এই চিন্তা করছ না, বস আছে, কোনো সমস্যা নাই। বস আছে না। আমি থাকতে তোর কোনো টেনশন নেই। বস, ঠিক আছে? ধান্দা কাম দিছে। ও যে সুমন যা। এই সুমন খাড়া, বসে ডাকরা। কেনে ডাকলা? সুমন, তুই সুমনার পিছ ছাড়ি দে। সুমনা শুধু আমার। বাবা, শুনো, তুমরা অইলা গিয়া গুন্ডা ফুয়াইন। আর সুমনারে আমি ভালা করি চিনি, সুমনায় তুমরারে কুনু সময় ভালা পাইতো না। বস, ও কিতা কইলো? এ মনা। জি বস। এই টোনা। হ্যাঁ বস, বলো। সুমনরে পাইতে অইলে তো সুমনরে একটা সিস্টেম করতে অইবো। সমস্যা নাই বস, আপনে কইলে তোরা থাকতে যদি আমার অত কিছু ভাবতে অয়, আর সুমনরে যদি তোরা সিস্টেম না করতে পারোস। ও কিতা কও বস? আপনার অর্ডার পাইলে আস্তা গাঁও জিতাইলিমু। 2 ফুটি বেটা না, 9 ফুটি কথা। যাই, পারতো না মুরগি দিয়ে দিস না, যাই, মুরগি। এ চুপ! তোরারে যে কথা কইছি, যে কাজের সিস্টেম দিয়া দিছি, ওই কাজ করবা। যা, ভাগ। কালকে দেখা করলায়, এখন আবার দেখা করার লাগি পাগল অই গেছো কিতার লাগি? সরি। ঠিক আছে। ইয়াল্লা, রইদে দুনিয়া জ্বলি যায়। ইবাইদি ফুয়ায় দুনিয়া ডুবাইলায়। এই সুমন, অনো উবা। তোর মারে টেকা দিলি কেনে? মুখ সামলাইয়া কথা কও। ও আমার মা নায়, ও আমার প্রেমিকা। ও, প্রেমিকা। আল্লাহ রে আল্লাহ, খবিস, ইগু তোর প্রেমিকা না নি? কি জাতের চেহারা, আর কি পাউডার মাখছইন, প্রেমিকা অইতো না কিলা? মরি যিবে, বাঁচতে নায়। হকুনর দায় কুনুদিন গরু মরতো নায়। আর না, খবিসের আগে নিজে ভালা অও। আমি বুলি হকুন, হুন, খবিসের খবিস। কুনু মানষর নাকো যুদি হুটকির গন্ধ না লাগে, মনো করবে নাকর দোষ, হুটকির কুনু দোষ নাই, বুঝছস নি? তোর নাক বালা না, বেমার। সরি যা, খবিসের খবিস, মারি দিমু। মেম্বার, সব সময় তো কও আমি বালা কাজ করি না। আইজ দেখিলিবায় খারাপ কাজ কিলা করি আমি। হ্যালো, কালকে তো আপনার লগে ধাক্কা খাইয়া আমার মোবাইলটা বদলি গেছে। মানে আপনার মোবাইল তো আমার কাছে আইছে, আর আমার মোবাইল আপনার গেছে। মানে আমি অপেক্ষা করিয়ার, আপনে আইন, বাগানো আছি। ওহো, এরলাগি তো কই, আমার মোবাইলো ফুয়াইন্তর অত ফোন কিতা? আমি আপনারে ফোন দিতাম আছলাম। আচ্ছা, ওকে, আপনে থাকইন, আমি আইরাম। হাই, আপনেই তো। ও আপনার ফোন। আমার মোবাইলটা দিলেন। আপনারে তো এখান কথা কইতাম, মনে মনে তো আপনারে আমার ভালা লাগি গেছে। ভালা লাগি গেছে? ইলাখান আপনে আর কত ফুরিন্তরে কইছইন? একজনরে কইছি, শুধু আপনে। ওরে বাবা, আমারে যে আপনার ভালা লাগছে, ইটার প্রমাণ আমি পাইতাম কিলা? ভাঙ্গাচুরা মোবাইল তো দেখলাম আমার কাছে একটা আছে, আমারে দামি একটা ফোন দিতা পারবা নি? তাইলে আমি বুঝমু আপনে আমারে ভালা পাইছইন। পারমু। তে দেইন, দামি একটা মোবাইল দিয়া প্রমাণ করইন যে আপনে আমারে ভালা পাইছইন। গেলাম। কিতা বে মনা, কিতা খবর সবর? জি বস, ভালা। রে টোনা, তোর খবর কিতা? আমার খবর কিতা? আপনার সুমনা তো গেলাম। বস, ও যে আপনার সুমনা। এই সুমনা, বসে ডাকইন। এ সুমনা, ও ভাই আয়। কিতা অইছে? এর মাঝে তো ব্যবসা ভালা জমাইছো, আমরার কি চকুত লাগে না নি? মানে? মানে কিতা? কিতা ব্যবসা করছি আমি? আমি কুনু ব্যবসা করছি না। এর মাঝে তো দুগু তিনগু ফুয়ার সাথে তুই ভালা ব্যবসা জমাইছস, আমরা কি দেখি না নি? মুখ সামলাইয়া কথা কও। এখন মুখ সামলাই আমি কইতাম না, যেদিন হাতে নাতে প্রমাণ দেখাই দিমু, ওই দিন বুঝবে যে আমার গুন্ডামি। আরে দেখা না তোমার প্রমাণ। কুনু সাক্ষী নাই, প্রমাণ নাই, বেল্লারি ব্যবসায়ী কই দিল। যা, যা, দেখাইমুনে একদিন প্রমাণ। ফালতু। মায়েরে যে কইলাম মোবাইল একটা দিতাম, মোবাইলটা যে কই পাইমু? দিলাইমু। চুরি করি আর করি আর বাপর পকেট থাকি মাইরা দেই, দিলাইমু। যাই। তো আনলাম চুরি ডাকাতি কইরা, মোবাইল দিতাম। ভালোবাসার লাগি কত কিছু দিমু, ফোন দিলাই। হ্যালো, মোবাইল লই লিছি। আইন। হয়, হয়। ভালোবাসার লাগি কত কিছু দিমু, খালি মোবাইল নাই, সামনে আইন। আইলে না দেখতা। ওয়াও। হ্যালো। আপনে সিঙ্গেল কইছইন, আমি ডবল দিছি। Thank you. এখন বুঝলাম তুমি যে আমারে ভালা পাইছো। আচ্ছা, এখন যাইগি, ফোনে আলাপ অইবো নাকি? Bye bye. Bye bye. এ ফখরুল, অনো উবা। অগু তোর কিতা? তাইরে আমি ভালোবাসি। কেন? বাঘর বেচার ফুয়ার মাত। ভালোবাসা, ভালোবাসা কিতা? দুইগু এক গাড়ির পানি খাইরায়, নানি? শুকনা গেঙ্গো না উবাইরায়, মরি যিবে। আল্লাহ আল্লাহ, খবিস অকল। চেরাও না, ডকেরও না। কি জাত পাউডার মাখছইন? ফুয়াইন কিলা পাগল অইতো না। হরি যা, হরি যা, হরি যা, হরি যা। বাবা, বাবা, আপনার শরীরর অবস্থা কিতা এখন, বাবা? বাবা, আপনি খাওয়া দাওয়া করছিলেন নি? দিয়া গেছিলা যে তুমি, ওটা খাইছি কোনো রকম কমাই। আচ্ছা বাবা, ই হইছে, আপনার ওষুধ মনে হয় শেষ হয়ে গেছে, আমি আপনার ওষুধ আনিয়া দিমু আজকে। আমার এই ওষুধ তো শেষ। ওটা নি? যে উঠতাম গো মাই একটু। আচ্ছা গো মাই, বও একটু, তোমার লগে একটা মাত আছে। ও। বাবা, আমি আপনারে বালা ডাক্তার দেখাইমু, আপনি খুব তাড়াতাড়ি সুস্থ হয়ে যাবা। আচ্ছা গো মাই। টেনশন নিবা না। আচ্ছা, সুস্থ হইমু গো মাই, তোমার একটা কথা কই, তার কথা জবাব দিবায়নি? কউক্কা বাবা। ও তুমি যে ও সংসারর লাগি অত কিছু আনো আমরার লাগি, আমার ওষুধ ওষুধ খরচ করো, তা টেকা তুমি কই পাও গো মাই? বাবা, আমি তো ছোটখাটো একটা চাকরি পাইছি, স্যালারিও মোটামুটি বালা। আপনি তো টেনশন নিবা না বাবা, ইতা আমরার সংসার, ছোট সংসার, ইতা বালা চলি যাইবো। আচ্ছা, আচ্ছা। বাবা, আপনি এখন রেস্ট নেন, হ্যাঁ? আচ্ছা। আজকে আওয়ার সময় আপনার ওষুধ লই আইমু, হ্যাঁ? আচ্ছা। তুমি না কইলায় পার্কো লইয়া যাইবায়, কি দেখি লইয়া আইছো বাগানো? পার্কো বাদে বইন থাকে, এলাই লইয়া আইছি বাগান। ও, তার মানে তুমি যে বালা ফুয়া, হে? বুঝছি। আউতে যাই কি? চলো। ইয়া বন্ধু, বাক্কা দিন পরে দেখলাম। বালা আছো নি বন্ধু? বন্ধু, বালা আছি। বন্ধু, কই আও? ইয়া, কিতা অবস্থা বন্ধু? বালা, তুমি বালা নি? বালা আছি বন্ধু, বাক্কা দিন পরে দেখলাম তোমারে। কিতা অবস্থা গাঁও? বালা আছি। ও। চলো বন্ধু, একটু মজা আচ্ছা, করি। আমরা একটু ঘুরে আই। বস, আপনে যে কাজর লাগি পাঠাইছইন, দেউক্কা। বস। Thank you, মোনা। আমিও তুলি আনছি বস, আপনার কথা বলে। ভেরি গুড, সোনা। Very good. এই সুমন, আবার বসে ডাকরা। এই সুমন, তোরা যে দুইজন এক ঘাটর পানি খাইতেছস, তোরে তো এর আগেও কইছিলাম একবার। ওই দেখ ছবি, ও ভাই আয়। বস, ওই দেখ আমার কাছে প্রমাণ। এই সুমন, ও ভাই আয়, ও ভাই আয়, দেখ আয়। তোরে তো এর আগেও একবার আমি কইছিলাম, ওই দেখ তার প্রমাণ। তোরা তো দুইজনে এক ঘাটর পানি খাস। বস, আমার কাছেও আছে। এই দেখ। যে ভুল করছি। তোরে তো এর আগেও কইছিলাম, ভুলগুলি শুধু আমার, আর কেউর না। বন্ধু, মেয়েটা তো আমরা দুইজনর সাথে ধোঁকা দিলাইলো। তো এখন এক কাজ করি, মেয়েটারে আমি ফোন দেই, ফোন দিয়ে এই জায়গায় আনি, তারপর তুমি না অনো থাকো, তারপর যেবেলা মেয়েটা আইবো, তারপর তুমি যাইও। ফোন দিলে তো বালা বুদ্ধি করছো। ওকে, তে আর আমি ফোন দিয়ে আনি। ফোন দাও তুমি। তুমি দেখিও। হ্যালো, হ্যালো সুমনা, তুমি আমার সাথে বাগানো দেখা করো। সুমন, হঠাৎ করে ইলা ফোন দিয়া কইলা কেনে দেখা করার কথা? কিতা অইছে? তোমারে আমি যে বালা পাইতাম, আর তুমি আজ যে একটা কাজ করলা, যে আমরা দুই বন্ধুর সাথে যে কাজ করলা, আমি কত আমার বাবার পকেট মারিয়া আনছি, কত কত আনতে গিয়ে আমি আনছি, টেকা পয়সা আনিয়া তোমারে দিছি। তুমি যে কাজটা করছো সুমনা, কিন্তু তুমি কিন্তু বালা করছো। বুঝছো নি সুমনা? সুমনা, আমি ফার্স্ট জীবনের প্রথম আমি মোবাইল চুরি করি। বাবার পকেট থাকি টেকা আনছি, টেকা আনি আমি তোমার কাছে দিছি। আর আজ আমরা দুই বন্ধুর সাথে তুমি একটু ভাই। ছি, সুমনা। দেখো, তোমরা আমারে ভুল বুঝিও না। আসলে আমি পরিস্থিতির শিকার অইছি। ই পথ ছাড়া আমার আর কুনু উপায় আছিল না। আমার আব্বা খুব অসুস্থ, চিকিৎসা করতে অনেক টেকা পয়সা লাগে, কেউ আমরারে সাহায্য করের না, আর সাহায্য চাওয়ার মতো কুনু মানুষও আমি পাইছি না। জিনিসটা এত বেশি সিনক্রেট অইবো শেষ পর্যায়ে, আমি ভাবিয়া চিন্তা করছি না। এই, ইনো কিতা বে? জুরা জুরা মিলি গেছো, ঘটনা কিতা? চাচা, আপনে ঠিক কইছিলা। হুনো মে হালার ঘরর বইন, নাতুকু ভাই। ফাকি মিয়ায় প্রেম করতে করতে চুল দাড়ি ফাকাইলিছইন। আর তুমি তো হিদিনকুর ফুয়া। আচ্ছা, তুমি তো কইছিলা মরি দিতাম, আসলে মরি গেছি। তুমরা তো 100% মরি গেছো, মরতা কিতা? ইঙ্গা খবিছ অকল, হুন, চাচা যুক্তি দেই। ফুরি কুতারে থানাত দিলা। তুমরা আমারে থানাত দেও আর ফাঁসি দেও, আমি সবটা মাথা পাতিয়া নিমু। কিন্তু তুমরা থানাত যাইবার আগে একবার আমার বাড়িত চলো। তুমরা বুঝো আমি কিতার লাগি আচ্ছা, ঠিক আছে, চলো। যা তোরা, ইতা ফুরিন আমি বিশ্বাস করি না রে বাবা। যা, তোরা, তোরা যা গি। দেখইন, আমার বাবা কিলা অসুস্থ। তুমরা তো আমারে ভুল বুঝরায়, মনো কররায় আমি তুমরারে ধোঁকা দিছি। আমি তুমরারে ধোঁকা দিছি ঠিক, কিন্তু এছাড়া আমার আর কুনু উপায় আছলো না। না, ও বাবা। কেরা গো, কেরা আইছে? বাবা, কথা কও। এরা মেহমান, আপনারে দেখাত আইছইন। ও, বাবা হকল ভালা আছো নি তুমরা বাবা? ভালো। বও বাবা, আমার তো শরীর অসুস্থ, তুমরা বও। তারারে একটু কিছু খাবাই উবাই দাও। আচ্ছা বাবা। আসলে বন্ধু, সুমনারে আমরা ভুল বুঝছি। এখন তুমরা আমারে কও, তুমরা আমারে থানা পুলিশে দিতায় না কিতা করতায়? তুমরা যা শাস্তি দিবায়, আমি মাথা পাতিয়া নিমু। আসলে বন্ধু, সুমনারে আমরা ভুল বুঝা ঠিক অইছে না। অয় বন্ধু, ঠিক কথা কইছো। আর যদি সমাজে প্রত্যেকটা মানুষে যদি সুমনার দায়িত্বটা নিত, তাহলে আইজ সুমনা এই রাস্তায় লামতো না।